实有过初判中的罪名，行事也有不屈不说谎的见证。人类自私天性，欲望如无止境，作过的谁能尽删走撇清，揭破最暗埋藏污点，确信会有逆转一天，有你长远路并肩不会变，成败亲手改变，苦乐上演，共前行力险，寒流或乱都不讲再见。គេក្រែបបោសិតជាមិត្តវិហើយនោះនៅមេជូលីក៏គ្មានចំណាយគេចាំមើលសមីឯកសារធ្លាក់ចូលក្នុងដៃអតីតមិត្តស្រី TK ហើយចាំយើងចាត់ការក៏មិនយឺតពេលដែរថ្ងៃក្រោយអូនចង់សាកលេងរបស់ថ្មីអីចាំបងកំដៅអូនចុះខ្ញុំដឹងថាថ្មីថ្មីនេះ TK ចិត្តដិតនឹងម៉ាត់ទីយ៉ាងចង់រំលឹកលោកបន្តិចកុំនៅចិត្តគេពេកហើយម្នាក់នេះខ្ញុំច្បាស់ចិត្តទុកឲ្យឯងមិនអាចឲ្យឯងចាំជួបពេកនោះទេដំបូងគិតថាឲ្យមិត្តភាពមិនឆ្នាំបន្តអញ្ចឹងឬអត់ក្រោយមកគិតទៅគិតមកខ្ញុំចង់នៅជាមួយនាងអូថ្ងៃនេះគ្នាច្រើនម្លេះម៉ាទីណាមិនចាំបាច់ណែនាំទេរ៉ូតជូរ៉ូណលខ្ញុំគិតថាពួកយើងស្គាល់គ្នាហើយសួស្តីមេធ្វីធំជឿច្បាស់ជឿសុខសប្បាយបានចូលការិយាល័យម៉ារីមែនប៉កែមែនកុំចឹងពេលនេះជាគ្នាឯងហើយខ្ញុំពេញចិត្តនឹងពាក្យគ្នាឯងនេះណានៅពេលនេះពួកយើងជិះទូកតែមួយមានបានជាមួយគ្នាខ្ញុំស្អប់ធ្វើត្រឹមត្រូវណាស់អង្គុយសឡុងនិយាយគ្នាតាមស្រួលទៅអើបានបានមកមកមកគឺចុះទៅស្រីស្អាតការងារនោះមិនចាំបាច់ធ្វើទេបងអង្គុយផឹកមកកែជាមួយគ្នាសិនទៅពេលដែលសប្បាយចិត្តច្បាស់ជាអាចចុះកិច្ចសន្យាបានស្រួលគួរឲ្យស្រឡាញ់មែននេះពួកខ្ញុំមកធ្វើការមិនមែនមកផឹកស្រាទេណែអ្នកធ្វើការមិនអាចផឹកស្រាបានទេកុំធ្វើឲ្យអស់អារម្មណ៍ណាមែនហើយពួកជឿមិនទាន់បានស្វាគមន៍រូជឺនិងរ៉ូណាល់ទេត្រូវផឹកមកកែមកជួយកែមួយទៅមុខទាំងអស់គ្នាអរគុណ TK ដែលផ្តល់ឱកាសពួកយើងលើកនេះបងប្អូនពួកយើងនឹងប្រឹងប្រែងត្រូវมันអាចឲ្យចាស់ចាស់នៅផ្ទះមើងងាយបានទេត្រូវប៉ាខ្ញុំនៅម៉ាឡេស៊ីថាខ្ញុំរាល់ថ្ងៃដូច្នេះ TK គម្រោងឯងត្រូវទៅធ្វើឲ្យបានល្អណាខ្ញុំត្រូវពឹងលើបងប្អូនពួកឯងពីអ្នកផ្ដោតដំណឹងឲ្យខ្ញុំឲ្យបានច្រើនគម្រោងផ្ទះឆ្លាតវិញបន្ទាប់នោះត្រូវជោគឲ្យបានធ្វើឲ្យផឹងឆៃបាត់ខ្លួនទុកចិត្តចុះអើជុលមួយមកមកជុលមួយមកជុលកែវមកមកមិនចឹងមកស្ដាប់ពីខ្លឹមសារកិច្ចសន្យាសិនទៅទៅខាងនោះយកកិច្ចសន្យាសិនកុំបញ្ញាពីអីជិះកុំមិនឯដែរគឺចូលសិនទៅងាយស្រួលទេ TK លើកមុនខ្ញុំបានប្រាប់ហើយបើសប្បាយចិត្តអាចចុះបានគ្រប់ពេលបានខ្ញុំច្បាស់ចោលឯងសប្បាយចិត្តសុំទៅផងខ្ញុំទៅបន្ទប់ទឹកបន្តិចសិនស្រីស្អាតផឹកមកកែសិនទៅសុំទៅខ្ញុំមិនចេះផឹកស្រាទេម្យ៉ាងខ្ញុំត្រូវធ្វើការទីនាងក៏ធ្វើដូចគេដែរនាងជាកូនចៅអាដាមហើយឈ្មោះអីខ្ញុំឈ្មោះក្រេអាដាមជាគ្រូខ្ញុំនៅជាមួយគ្រូអញ្ចឹងគួរអាណិតខ្លាំងណាស់ផឹកជាមួយគ្នាឲ្យសប្បាយសិនទៅមកជុលកែមួយសិនមកមកជិះត្រូវម៉ាទីនបញ្ច្រកស្ដាររហូតដល់វង្វេងហើយ TK ក៏បានចាត់គ្នាឲ្យនាំគេទៅបន្ទប់ក្រោយមកក៏បាត់ម៉ាទីនដែរខ្ញុំបារម្ភថាគេ Chris Chris គំរាមរាំងយើងអាឈឿ Chris ខំឈឿ Chris អាឈឿចេញ Chris កាត់អី Chris កាត់អីឲ្យឈួតហើយឈឿយើងគៀនអាយខ្ញុំចេះដឹងវាច្រើនលោកប៉ាស្រីផ្សេងខ្ញុំរារាំងឡើយតែគេជាគ្នាពួកខ្ញុំសុំទៅផងលោកចាំងចេះហើយចាំងអ្នកជួយចេញដឹងណា Chris Chris Thanks. Sẽ ở sân tên. Chris. Hạt đáng. Dính ra bài. Này chứ bà chỉ biết tình yêu.
กรสมันไอ้ที่ยุบมันขมิ้นเรื่องไอ้การหลังที่ขยำจำท่ายุบมันมาตินบังคับไอ้ขยำผักสระสระเมื่อแกนุจะบาดเจ็บดักนั้นกลายผักรวยขยำวันหมกนะยุบมันก็จ้องรบลบเนียงเปิดแม่นแต่ขยำเตอรีเรียงกี่ตอนเปิลแต่จุดนำไอ้มันตอนอ๋อบักขยำจูนไอ้แต่เตียงคลายหนับเตียงไอ้เพย์โดยฉะนั้นหายขยำก็นอนไอ้มาตินนี่นี่เชื่อบรรทุกตัวพี่เยอะบอกขยำเอาคนหายตายมาตินจะมาจีมันสบายจังเกมันสบายจัดวิ่งยังไงผู้ยื่นไอ้ปั้นผลิบ้านแต่ไอ้ตกจัดจ่อเป็นนี่อ่อยเฮ้ยไอ้สมระเนตินิสันจ่อโอเคมาดามเอามาแก้สันเตอร์ลูกนัดชมม้าพูดแต่เรื่องมาตินมันสบายจัดจ้องดอกชมเช่นไงมีปัญหาที่แมนมาตินอาชมฮัลลุกมาแมนเก็บน้ำมาปรับขาไอ้สมทุสารบอกลูกพองนะมาซ้ำไม่คิดพักจานไปลูกกรรมการคือไอ้แต่มาไหนที่ยังไม่มาถึงสมทุกพนังให้บังชกมันมันที่แต่ไม่ที่แต่ชมกระทาแบบปู้ยื่นในสระกาขึ้นจังมันต่อเตี้ยมันเสือหล่อที่เอ้ลูกมันไหนขึ้นจังมันที่เนี่ยทอมทุกการทอมปู้ยื่นเนื้อมีนกกาลุกลุยชมวิคนี้บังจานพักไว้เถอะบังพลิกเรื่องมันลอยเช่าไหลอ๋อเพลย์กับงานถมนะไปเลือนุ่งเจียวไว้เถอะสลักมิดแต่ช่วยเต้จะให้มันตำรวจเนี่ยพยาบาลที่ใดว้าอย่าไม่กรมหุ่นชีสตาทักชมสักกรรมราชวบให้เอาชมต้นยีปีตัวอังหนึ่งจกกันสัญญาว้าก้มเลือนเลือเป้งหนึ่งจกเชยใหญ่คลายกระดังถวยเต้จำจกกันสัญญารวยจำกระเตียนใต้ทั้งไอ้สระกรรมรานุขยมเพยดอกบากภายในทมทมในเย่ตัดดันมันสมานทางจังจวบได้นี่เชื่อรำโอนตาใต้คางเกยจมเนนะชบ้าจะโยธาโอนทัวบานหล่อตื่นบริจักโอนใต้ขยมมันได้ทอดเรื่องซะกาได้เนื่องจากทำไมมันทอดชบ้าจะเอาเนื่องฝึกหัดชื่อมันค้านี่มายังขยมก็มันอาจถอยจิตตัวไอ้เพลียมเพลียมได้กูใต้จิตตัวอังได้ในกบ้าตัวไอ้เต็งนุมันไอ้เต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 ้จำกับนัดดามกงเพลย์ถ้าโอนกรอนแต่จังซะเอาไว้ได้ทำไมเต้มันบ้าพอดอสมเพียดไอ้ครูนไอ้คลังไปเต้ชื่อเรื่องสบายจัดชบานน่าทำมันอ้อยนี่ชี้แต่ยานาก็กูดได้อ้อยปู่หุยดังได้นะมันบานเต้บ้าอ้อยปาดังกวาดจะบ้าเจตาทอดเรื่องหดนะคลายปากปอสกปรกขยมจะบ้าเจี๊ยมันอ้อยขยมเต้เธอรู้จำปรับละอ้อยจีงไปชกกันสัญญาบัญชาท่าทุกการมันให้ทับผมใบมังบานให้สมนมปอจันจังลูกสมันทักขยมเชียดดารากำปองละใบยัยจบสั้นในเจ๊ดอกกันสัญญามันอ้อยเลยซอยบานเต้ปีนัดเพียบลมัดสำคัญนะบองเตยจมวยอ้นบองจุยมือคลำซ่าขนมกันสัญญาบานจะบ้าจำสิยัยชมเธอเมื่อได้เธอเมื่อกี้สัญญามินไทยมันแอดติดก็รอได้นะมีนปู่บอลในกระใบคลุนขยมตกจัดให้จอกกองตราไม่จะยุบแบบนึงอลิสเธอเมื่อคลำซ่าขนมกันสัญญาบานใช่ปะไอ้มันช่วยทายจำไรเตี้ยเลือกมันนายปู่จึงโจดแต่จำแต่เลือกนี้ใบเชื่อมันนายปู่จึงโจดชมก็โยนฐานจังได้จนกระนั้นมันสถานอภิปเทอบ้ามันตอนรวยก็กู้แต่ไอ้ปู่จึงโจดตั้งกู้จำได้ก็รอได้มีนใบอันช่วยบานเต้ชมจังสู่ทาลิงเพื่อหาลิได้โจดแต่จอกกองตราเหมือนทัวร์รวยหายเนื้อบ้ามันตอนรวยเตี้ยพวกชมอาจโจดแต่จำบานที่เก้กับฟงสะการตบตายจำมาแพ้เตี้ยเต้จังอย่าซาสวาลิเต้เป็นนี่ปู่ยืนตันแน่สะการตบตายจอบชมไอ้ประตูข้าบ้านให้เนื้อถ้ากายจังไอ้นิ้งสลิดเป็นจังแต่จูบก้นถ้ากายรบกวนนะสมัยก่อนช้ำเอ้ยกุยตังนี่เชียกลายไอ้ฮัดไอ้ทากายตรจุกชมนาตินนี่เจตีตามปันตัวอังนิ้งมีนชุดสนายหามุยทากายจังเคยทานิ้งพร้อมแหลบบ้องหนับใบสลับปะหรืออันได้ชนะมันติดติดในเรียบจำสารบ้องนาตินนี่ชุดสนายหาไอ้เต้ไม่นี่เนี่ยมันชกกองตราไฮเต้แต่ขนมกองตรามันบานทำเมียนชุดสนาฮาเต้น้องกองตรามันไอ้เสเซบานชบานรอกรุบชุดดิแต่บานเสเซยังชบานถ่าบานสันชินึงลิงใบทัวเรื่องก้อนปูชื่อมันไอ้ทอดบานเต้นู่นิ่งเตยส่งสำนอมมาปูชื่อกรุบจางไล่ชมนายเรื่องรอบสับเปลี่ยน
สงบอารมณ์ตามปิ้นเหมือนใบเพลย์กรมหุ่นปุ๋ยยืมมีนผลัดก้นมารอฮอนมันอาจเบาเนียงไล่เนียงเคยให้ทำมีนใส่ใส่จิจร้านมาสักกรรมราใต้ปุ๋ยยืมเรายกแต่เนียงปิ้นนกเนียงมันอาจเบาบ้องอากาศละอ่อนจังติดดังไอ้ด่าลูกหงษ์ถ้ามาตินเล่นจงจำติดหาขยมดังถัดเพื่อจะไม่ให้สมโตขยมจังโยตุรสับขยมเตบันเตงยกทักให้จำเตมันแบนขยมจังเตตุรสับนี่แมนมันไอ้ดิ้งลูกจอดแต่ยกตุรสับอ้อยอลิเตงจำมันไตขยมจะตักไอ้เนียงผักจังผู้อารมณ์สันติขยมอดสไลเต้มายังขยมกระจายให้มันอาจสะเรื่องนาตีนี้เต้สะเรื่องสำคัญจะปูแหน่ทำไมนะจำไรเม่นมันยังอาขยมจอนตะจอนตีมาเพย์ปรกอาสันติโปรครองของตรามันบังสะเซทามีนชดสนาฮันไลขยมเตร่ตาปิพิษางขี้มวยอาลิเต้มาปูยังเชียบไปเซ่คือจังไอปูยังจะจุยกี้อันนั้นตุนซามันแน่นุบัดฮะไอ้ด่ามันอย่าลิธาจ้องเธอจวนตีมาเพย์โปรกันบ้านลิธาเกินเธอจวนขังเลือนุล้างเธอจวนเลือบ้านจะไม่การเธอไกรล้างเธอจวนเลือคือเธอปราคาดทางน้องกลัวเธอจวนเลือจวนกร้อมทุลุโจคนี้ดังปริศน์ฮัลโหลตีนี่คืออาเกียจูจื้อจวนตีมาเพย์เม็ดอัดเฟือเรื่องขดปั๊บเม็ดกินชิ้นไม้โจทย์เธอเอ๊ะคนเราเธอใส่นังเนื้อซีมปูล็อกเหมือนอาชอตขนมบานไล่ไอ้น้ำมือสไลเยอะไงปูไอ้เฟื่องเขาจับไว้ยื่นมาตั้งผลิตให้แล้วบังลักรีบเอาให้จนเกิดสัญญามาในใบบานที่ฉับจุ้ยเต้เหล็กว่าไรเหล็กยื่นชมทุบทุบไอ้จุ้ยเต้ไอ้นั่นอาลัดปีนานุสมักชลมาวจังยุสเรนุเตอร์ในท่าจงพลังผลิตในท่าตีนี้เชื่อกันไรอักกระบังลูกเสือเตอร์กัมพีฉบับชื่อเหมือนป้าป้อดอยไหลมาข้างในอาจจะบานไฮนุตบตัวชอบเตอร์ดังไฮช่อมล้างตัวจอดที่มาเพย์มือจอดลิซันส่งคำทามุนเปิลปลิมังเตรียมน้อมอัลลีนังอัลเลนปีแนนูเจนเต้ไม่ยั้งเตรียมบัตรมอปุกเกย์พ้องช่องจัดการเกย์ไอ้เตรียมน้อมใส่แม่แนนูเจนมังอัลลีเนอร์นะจอนกรัมให้โทนี่ไอ้เมนเกสัญญาตัวเบอร์ตึ้งช่วยพ่อแหลงเต้ช่วยพ่อฮอกเกนโอลี่เนสเฮียมมันไอเต้เฮียมอธิการจงชิงเย็นในการยาลายอกรตกรรมปู่ยังตะตุ้นบ้านดำเนินถากรมหุ่นชิลสตานนี้บ้านบังคอมขมิ้นใส่ดำเนินในสมัยจังคลายเจดาราอ้อยพระดอนสิบาเพลิดเพลิดดอนปู่ทักไก่เนี่ยมินเล็กมุนมินใส่มาเนปดังปุริทากีตรดัตนำชมโยธามันสรวจจังจังแต่ได้แต่ปู่เกอเอาชมพักตะกระหอนสำนักชมมันพังปีนึงชมมันทรวจใช้ประวัติกรมหุ่นนี้ให้ปู่เกอเปิดจิตทรวจถอดก่อนแม่นมนุษย์มันท่าปู่เกอทวีเรื่องจังซ้อตามเปิดมือระยะนี้ก็มินเนปดังได้บ่มินเนปดังปุริให้
หตุไอ้ก็มันจะจับผู้เกตุประชนรงครัวเฉยฉันกลายเป็นดังปลีรุ่ยกับโดยจำลายวิ่งสังคมทานลูกมันอาจจะบาดเจ็บมันอาจออกคนได้สหกาเนียงอาจจะบานหายออกคนเลือกจังทางช่องขึ้นไปหันทีอาจเอาเกตุบานโอเคน้องเกตุจ่อลูกกิมครูตาจินลูกจังผู้เกจะมันรุ่งการเงียกชมจังมันเมื่อท่าอาจช่วยไอ้บานผู้ยืงอาจจะบานหายเอ๊ะไอ้มันต้อนไอ้เตยตีไอ้บานไว้ขึ้นในกินในกลางการหายไอ้ละเมื่อในการไว้ตอบขึ้นในตู้เตยผู้ยืงเตยถูกการเสริมในจุดหินมันตัวเลือกไอ้บอสได้ปลีโรคเคิร์นขึ้นจำบ้านแต่ตูลสควอลเอาให้มันอายป้าปอดอลุกพวงไล่บอสมินมาจับสายเรื่องนี้หายกรุ๊ปนี้สอดใต้กับพุ่งติดหาเขาเนี่ยมินมดได้หรือดาราสเรน่าคลาได้ชกนึงเรื่องนี้ปุ่นยังปรับคนชายในเธอก็มันเชื่อไว้เปรียบได้ซ้อดังไห้เมื่อเรื่องสำคัญมวยเตียนหาดเดียวบอสมาทิ้งกับบ้านหายน้องนุ่งคือสอดใต้ชิคลิปได้คิดสบายชมือนผู้ใส่ใส่บ้าเธอคือบอสครัดน้องวิทย์ตีชื่อมันขาเนี่ยได้อาจารย์เจนมันเนี่ยสอดใต้คลุนเนี่ยน่าทึ่งตึงเนี่ยได้ชมไลค์คุณลูกซี่ท้ายในคือเมาหนึ่งส่วนที่สกโยธาคือจมไลค์ใต้ใช้คลุนกีรุ่ยใส่ก็มันเคยได้กีกใช้ลุยมันบ้านจะมาชื่อมันชุบเงยไหลบัดท้ายชื่อมันนั่งทักกีรุ่ยฮัตดิเตอร์แบบหนาท้ายอาจจะคือนะตุกจะจะลงห้องพวกชมกับพวกรุกีให้นี่มือปอร์มินไอติกรมฮุนชิสตานุคือเท้าทิพนะในแหละบางมาลอติดการปิดจอนกรัมเบาเกียร์สักกล้องราไอจอนหรือคือมินบรรทุกทิศนะเนี่ยมินลิงปนตายเนื้อแต่มันไอกว่าครัดมาได้พวกเนี่ยมินต่างอ้อนุกับปงเผยคลุนเรียงคลุนให้สมบัยแต่ปอดเมียนก็เตียทานเนี่ยนะทรอปตะเลนตีนุกละได้ตุ้มเนเป้เติบเล่นระบายเตี้ยยสบายนันตาโอเคนะยุบไม่ยันเธอปอผลิตปีมาจุบมินบานดำนังไอได้ทีก้มหมดเปลือกไอบานทีพักเต้ยันสันตะมงอกุนโลกนี้โฮเกนเนปปอลิปิงมียุบมันบานเด้งมาดาพลีมก็สู้จ่อสู้ล้างสมตัวไอ้มาวิ่งชมกู้ต่อคุณไอ้พลีมสำนักมาสมัยไอ้เลื่อนไอ้ชมเติมมุ่นนะไอ้บานจกเกยสัญญาบ่เตอร์กิจับบานจะบาดจะยับมันขันไอ้ล้อหนึ่งชมแมนเอ้ยอย่าไม่ตามปิ้นมาสมัยบ้องไอ้เติมจมูกชมบานลูกกิมท่าเติมบานลูกจ้องก็ท่าขมิ้นปัญหาได้แต่ก็ท่ามันบานวิ่งบ้านใหญ่เต๋อลูกจ้องเคยครูตาจินมาช่วยบ้องก็สลับแต่พอดกับนิดมันอ่อยบ้องเต๋อวิ่งแมนเฮ้ยมันดังไฮต์ไอเต้ครูพนิสตะบันดังปีมัวไฮต์แมนทวีซื้อหรือลูกจ้องตุบในนังครูตาจินแมนที่ครูตาจินสกอลเกย์ครุบไหลกูแต่ลูกจ้องจัดถึงเอ็ดเฮ้ยไอ้ก็ฉลาดได้ในช่วยเธอมาพิสนาได้หรือใบหรือใบจินนังอาดัมในฉนั่นเหรอชมดังเรื่องกระไดนี่ดำบ้องจิกาสำลับหายปลายคลายจิครูธนาจราจอวิ่งเตยจอบกุกมวยจิวต์ได้ปลายจีจอบประมาณฉนั่นเรื่องกระไดนู้มันแม่ลูกจ้องจีน่ารับรองเต้เรื่องกระไดนู้ลูกจ้องจีน่าการกับเกท่าครุฑนาชราจอกาปุตเตอร์คือจิกาส่งสักรบตะกองลานจิกาปนพงสำหรับบ้ามันแม่นาจินนังอาดามตัววากระไดชนาตีนู้เรื่องกระไดนี้อายใครจะชื่อสนาได้ลูกจ้องล้างดำนายบาทอ๋อจังเต็บกอดคังไปช่างหนึ่งครูตาจินกรบยังสรบเต้เนี่ยดับเปียป้อนครูตาจินกอดเต็บในจังอ๋อไม่ก็มันโดนชมุดทาเปลี่ยกรอเต้บัดดังท่าเรื่องยุบไม่ลูกจ้องจีน่ารับรองชมหนึ่งอันเนี่ยสิงเต้ให้สลังอังบ้านจะคลายจะเถื่อบับอังฮอนนี่ไฮเออกาดไอ้ในเชื่อเตี้ยได้มันสมันทบองไอ้ดาปกายวายจังซึ่งบ้านในเชิญจังจะมาเจ็บบทนให้ดามไล่ก็มาไล่ทุนจังได้แต่ไม่แน่ครับด้วยชีวิตกาพีทลามเปิดแมนไฮจมตรกาพีทลามจมไอ้บ้านหล่อตกปลาเปิดตรกาบองลงงแมนเอ้มันอาจไงคณีขนมกาอย่าไล่เต้แน่กรุ๊ปนี้มันหินช้ำช่วงบ่อขนาดจ่อทำไมนี่นึ่งงาจินไอ้พนักนี่เตวิ่งเตมาน่าน่าปรับกรุบขณีเต้เรื่องละอ้อกูแต่ไอ้ดังกรุบขณีบัดดังดาวตีโอ้โหยแม่นายมันน่าจะครูเจมันน่าจะครูตาชมโจทันในตะปีสมขณีจูน่าเฮ้ยจะกูสนาเตปดาแต่มวยในขนมลูกนี่จังไงจังไมโครตาติดติดบ้องแต่จูบผิวมันไอ้กำดออนยำไอ้ตีตายยุบนี้ชั่วจะมาวิ่งดักออนแต่ยำไอ้เนื้อพจนีทานตอนกำปัญญาโปรขยำหนักนังเบาๆยากไอ้กระซาบเตะเทคเฮไอเกะพลายเข้าคณี
ปวยยังจำจบคะแนนขนมหางเต้บ้านสำรันจังโจเรียมจัดการนี่แกไอ้ฮัตตินุดาไฮอ่ะกูจะเติบเตะระบาดไตตะหมดสลายทีเคอันแล้วบ๊อบบ๊อขยำจัดดาไฮบ้านบ้านกำโกซัมเมทวีเทียนได้เตี้ยสมตุพองกิ๊กสมีไอกระซานักน้องได้กินเรียมครูนรุ่ยติดตามยกมาเปลี่ยนกังไฮนั่นน่ะชุบสนิทเรื่องไอ้ลูกซี่มือสถานทิพย์สนุนบ้าเฮ้ยนั่นนี่บ้านไม่ดอยซานนิ่งเทียนเตอร์โรยหยดดูลจงแก้เตอร์บกระบอกเรื่องให้หนังสืดตามระบายกะไอเสร็จเคยถ่ามิสนามเพรสดังมุ้ยเนื้อเลือดจะอังจะแก้ระบอกกี่เจ้าทุนทงโอได้ตีมินวิธีพิบานช่วยเก็บบันทีเป็นนี่มีแต่จำสนามเปรอะจะเดือดคลุนไอ้ขนมดำนาการนี่เตยแต่สำราญสูรบ้ามันประหยัดทั่วไอ้อังเปรอะกันแต่ทุนทงโอวิอาจยังมีกับติดทะเลตึกอังขนมห้อยสังกัดเลือดสะใสขนมอาจยังปะปอลดอกก้ากับรักเปียกกระดาคลุนบ้านน่ะจึงอาจปีกาไอ้บ้าทุนทงโอเรื่องนี้อาจจะรุ่ยถึงออกเนื้อกุมบารอมไปเอ้ยสำคัญเนี่ยจมือเตยก้าสำราญสูรกุมอ้อยปะปอลดอกบัวเตียนแต่เตียนชมอ้อยเก็บบังเรียนถ่าเปียกใส่กับวัดกาพี่จะแก้จมัยนั่งปราบเปียไว้ได้เตยประหยัดดังไฮอากันครูเป็ดมันก่อนจังปุ๋ยเจ้าแต่งนุ่งโยกไอ้วันก็โยกเตอร์ฮัดไอ้ก็ทเวไอ้รถบุ๋มอาจังไรนี่บ่ยังชีมินไอ้กัดหลังยื่นจะไปจะอ้อยไอ้สลับจมูกนี่ยิ่งใส่นังเออเหมือนสลับตึกมดยิ่งมาดองตีดมันแปดท่าอาแต่สมรักสโรแต่อ้อยไอ้หายตรายตีฮะเพื่อการแปลนเตอร์ปรับสถานภิบอักรบมพดดอนเนี่ยจมงือแต่กรุบคณิกก็มารำปีกไอ้แมนไฮธรรมดากรุบแปดในเยี่ยงเป็นเลิศบันเต็อารามขยมชดเจียงเกขยมสวาหับละอมันไอไลมกรบัวไอมันชื่อเตี๋ยมันชื่อเตี๋ยอย่าไม่กรุบหายเนยตัดเตียงเทียดพวกชมตัดเตียงนะกรุบหายแน่จังไรเมื่อจะชื่อเตี๋ยอ่ะอืมอ้อยปามะกี้กับดอกกินติดสันเตยแน่พักบ่บาดเพียบเพยสันเตยมันดังธรรมะเจ็ดนี้มีนลุเพศเจ้ากลกหรืออ่อนตีติดติดจำสูเปอร์ทายเยอเชียพักบานอ่อนมันจะมาสู่ตีตีมวยเยอเชียจีเนจจมื้อตีปีเชียมรุสไรพักตะเจ้าจะมาเชียมันสลอใต้เกจโจเจ็ดพังเยอเชียก็โจเจ็ดหกพันได้จังสูเปอร์ทายหกพันได้อ่อนจะมาเชียมันบานระบุจังจังมันอาจยามรุจิตจ่าเลยจังหนึ่งปาปอดอกกาเจ็ดจังไอ้สับแต่ดังครูนเป็นเพลียมเพลียมบันเชตหาจัดกิบุลชมบุลมาปีน่ายังเชียนในเลนสายบ้านในรูระเบิดมันไอตีเกเลนสายคือมันจังไอกรุ๊ปเนียบารอมไอมันจำไอเฟอร์พุทธมีเรื่องไอในจะปวดมกปวดยังตีทบทัศนามเปรอะช่างระบายเชียร์สร้างไฮทูดแมนถ้าไอปะพอดอกกาดาวระบกีในไทยกลายบ้านผู้ชิงบารอมไอก็มันไอมันบารอมได้สรุปเติมมันจะเพียบเหมือนชนามปวดยังจังสายสายจมูกเนียจังยุ่งยุ่งจมูกเนียประชมกจมูกเนียมันจังน้องเนียกึศไปเรื่องยังเชียนอีตียังเชียร์ท้าเปกาดเรื่องมีเจ้าปีเนี่ยมาดันดาวไอวันใต้กดดังเหมือนโยกบกีตีชื่อสมิธในนักน้องไดกีน้องนุชจีไอกระซาพเทอร์บอกโบโบได้เจอไตตะมุสไรทีเคไอโยธามินไอมันรู้เหมือนเต้ปริบานเราเคยไอกระซาพเทอร์ในกบายกบานนุใต้ระบอกแต่มวยกุดได้เราเหมือนเคยในน้องสมิธนุคือหัดดิมวยนุไอจังมันจะการพลันทอมดานที่มินาจมินบอมนังจงดานามจงหัดดิมนุน้องนุประกอบจะมีในสำคัญยาเชียในท่าครองสมิไอกระซามินประดับตามดานมวยเตี้ยดำบงกี้มันจับอารมณ์ใต้เป็นนิกเกตกูแต่เมียนเนี่ยคลอมเมื่อหัดดินนุรถดอทไงนี่เติบจัดกะจังมันแมนจะเรื่องกระไดพลอนทอมดาที่ชมก็เกินจังได้อาสมอ้อยลูกจังจุกชมลูกซี่
รกชมินกายไอ้ก็เคยถามไปนี่ชมเวทีนี้ปนานได้มาหมัดกุดคือชมจังบันชมไอ้ลุยลูกลูกไอ้ไอ้หมักชมชมไอ้ปราบไอ้บันท่าเนี่ยน่าจะเนี่ยทั่วไอ้เมทวีที่ระบุชมกติดังท่าเหมือนจะการพลันทอมดานตีกูได้ระบอกกี้คือหัดดีมุ้ยบักชมดังท่าเนี่ยน่าจะเนี่ยทั่วนู่ชมจะบ้าจะมีวิธีชมได้เคยลูกไปยับปราลุยจังน้องนี่มีตบมือตบมือนะปรับกับปรับบ่มปรับบาดโยตีฮอบานบานบานโยกโยกโยกสัตว์เตร่หรือบอสสัตว์เตร่คือจะบดแข็งไอ้กับพิมสัตว์เตร่หรือบอสสัตว์เตร่กรอนแต่ปรางที่นี่ตะวันจะเมาไอ้เจ้าเนี่ยเยอะอย่างไม่เนี่ยเยอะจังเจ้าตามเปิดบ่จังใช้ลุยไม่ก็มันแต่ใช้ทีเคหรือกับลูกทรมแต่ใช้หายเกมมันฟอนไปลุยไอ้เตี้ยเตร่ห์สัตว์เตร่รู้มันบอสปู่ยืนคือทีเคสมิธได้เกมนันดามคือเป็นจุนเจนพิกลายทีเคหัดไอ้ก็เกิดดันดามหัดดิคลุนไอ้จะวิ่งเอาไว้ได้มันไอ้ปรับไอ้ยึดกับปรับไอ้จ่อไอ้เมื่อดังปีกไล่แบบราบเพลิดเพลินระบบทีเคได้เติร์ดปุริจับก้าไปเลือกมุ่นแต่ตีลูกจังท่านในครองหัดดิมีนคลิปได้เกินหนึ่งพิวติงนุเล่นใส่นักไล่เกียชมมันบานมือตีชมกระทำประหารเจอระบบจังหันเวลูกชมบานตะใจลุยปีทีเคได้เกินมันคว้าปีชมชมขังเกย์ขลังนะชมก็จังยกหัดดิมาผมเรียบยกลุยตีคละได้ไกลเกยยืมตัดชมก็ยกหัดดิ้นุกดักโจกน้องสมีไอ้กระซ่าได้เติร์ดบรรจุเจงมุ้ยหอยก็ดักประดับตามด้านโจดได้ร้อยเปลี่ยนยกไอ้กระซ่าบรรจุเจงหอยชมนั่งรบไปที่ยกวิจิตรดอกจงกร้อยทีเคก็ดันดามยกหัดดิ้มุนลูกมุ้ยจุ่มหินเวียชบ้าจิกเกอหอยตามปุ๊ดอันิกได้ช่วยชมโน่บ้านรอดดำนั่งแต่ไอ้ทีเคน้องจุ่มน้ำปีนันุกคือเจ้าเลยได้ใจแต่เนื้อกบายครุ่นทีเคไว้ตบตะเกียบเปียมาแต่เคยแต่พเนกับชมไอสกอลกีบันได้มันเนี้ยนู่นเนยจมวยอาจจะไรทีเคนู่นยูดอนจังบ้าจีทองเทียบโดยเนี่ยแต่ตามไปวันปนนกมันจำบ้านยกจมวิกเกลัยเนี่ยชมอาจุยโรกอาเลิกไอลูกบันคนตายลุยนะจงกร้อยในแต่เล็กสปีตุให้ทีเคมใบรับรองจะบ้าจีนจังเนี่ยเกทัวไอเมทวีเทียนโจเป็ดไอมันไอมันทัวไอเกติดดังอ่ะจำขึ้นมือถ่าที่เขนนี่หนึ่งชอบได้ระเบียบไหมระบุไอ้เล่นชื่อแม่เน่เล่นชื่อให้เขยิมสวาหับนะมันไอ้ตีจังละอ๋อหายมาหนึ่งป่าไอ้เติมสาติงจังจุดเฟื่องบ่บ่ใส่จกไอ้ไอ้มันดังจ่อบ๊ายบายตกไอโอนมือเรื่องพี่ละอปลาตัวระสับมือปีบานไงปอบ้านยายเชิงเมาโอนบัดตรอมนั่นหนึ่งมุกบองตียังไหมในชื่อระบุตีช่องไอปลาเปิดตีบองช่วยหาเปิดเอาไอมันบัดตีมันก่อนไอขยำพักธนบัตรการเชิดจับให้ทูจรันให้ก้มกับรักประเด็ดประดาได้ปะดาเมนสราสราซอกก็สเตอร์แต่ยอชีวิตขยำได้ระบอนนี่รังดังขยำปิบะตรอมนะเปะเวียเตงมันงี้หนึ่งปาจอมมุกรบบูยังไหมตระกาเอาช่วยไอตีทายกราวขยำเทเวไว้ก็ตรายเอาเกย์ช่วยได้ตรังกอยเลิกกับไอ้ฉันจอลก็ตรังไอ้เกรนี่ชุบ้าชื่อมันบ้างมีนกับไอ้อยากกิสนี้ไอ้ครุบครองครูนไอ้บ้านมันละอ้อสายตีสายมันจันเมนตายเป็นน้ำมกปามะขยำตรายแต่สายขยำปัจเจปิบะนะจังยุ่มยุ่มเตยตรอมฉันมันละอ้อจมปุสกับพิบตียมให้นางแรงไอ้ยี่บ้าขยมปิบะเมนเธอยังไม่เตยมีนบองเตยบานเฮยบองอาช่วยงุดตึงดอกครูนอ้อยโอนโอนจังโยไอ้บองช่วยโยไอ้โอนจังเตยนะ
บองอาจใบโอนอิวโอนชุบาจิตเตอร์บานขยำมันจังจังเตขยำในจังสิริรบกาเรียบกาหนังบองในจังการกอนเตียดขยำหนังบองมันแม่นในขมิ้นเตียดลายตรายเมียนกอนมันเนะเติบโดยเชี่ยกรซามวยขยำจังทวีเชี่ยประปนละอ้อมันเนะมันได้ละอ้อมันเนะแต่เป็นนิสัยก็ขยำทวีมันบานโอนชุบาจิตทวีบานโอนชุบาจิตทวีบานโอนดังเตียบองเจ้ารวมปิดที่มังกรการเจจราเป็นสนามเลือกเกออันเปียสมบัตินุบองรำเพิบจัดรอนเลือกบองจ้องอามีนทายมวยคือบองชินแอนเย่เจงบองหนึ่งเย่แต่การโอนท่ามันทำมีนเรื่องเอาไว้การล้างมีนหรือกรอมอมมวนหรือชุดการรีเรียหรือลำบากบองหนึ่งในกบายโอนบางสันขยำไปกาเมนบ้องปรับแนบเซนไตแทะขยำมันเรียบการหนึ่งบ้องตีโอนชุบาเจรียบการหนึ่งบ้องโอนชุบาเจมันไอตีตามพุทธการเงียดไงนี้ช่วงมันไอ้ก็อาจจัดการบ้านลูกอาจจะวิ่งกับดอจะเฉียบบ้านแกเอาช่วงทุกการธรรมดาจูพิวธรรมดาธรรมดากรุบยางซ้อมจิตสไตล์จะเฉียบปุ่นแม่นแกบ้านถูกคลายนะรูบุกเกนในแต่ชื่อเกนมันใส่ลูกสมาร์ตได้มันใส่ละอ๋อตัวให้กูตามมาได้ทีหนังบ้านฉับเช่นมาวิ่งนะเรื่องก็ได้กลายเป็นเพลิดเพลินระบบทีเคไงที่สนับการต่อว่าระบบจงจ้อนไอ้สำลังมาชิงมาดับในถ้วยเธอแต่มือใส่ไอ้อย่าบานชราบันเต็กเธอจึงลือท่านในตรีกับพลอนหายระบบทิศจังหายน้ำมันต้นงอปที่ไหนไอ้ชุดไทรแม่นอเนี่ยได้กู้สลับมันต้นสลับกี่มันอย่างไอ้มีนเรื่องเธอสมมติให้ไอ้เขาอบรมก่อนตายกับมาคิลเลนเนี่ยกี่ช่วยทุกการเลนเนี่ยไอ้กินจังนี่ก็ให้ทักความคุณธรรมมันใส่ไอ้ใครที่เชิงจังนี่คือชุดการเมืองลูกเรือมือไทยเยอะชีสอบอารมณ์สันติไอ้สระบ่อยชุบะบักที่มีเรื่องไอ้ยังมันเล็กเล่นไอ้เต้กำไอ้เจ็ดมาดอลเฮ้ยมันเพย์ชื่อไงยังมันคล้ายเต้ไอ้ไอ้ทวีชื่อบ้านเต้รู้ตาจินประยัดสำเร็จลูกถึงเวอร์ไม่นี่ไอ้เกี่ยวป้อนหนังป้อนดอกกระดกมันเพย์ผู้ยังไอ้ดังผลิบ้านชุ่มก็มันคล้ายเจ็ดบางสาวนาคาฮะต่อผลิการไปนี่มาดอลเฮ้ยไอ้ทวีฉันมาพูดทวีเธอเจ้ามันทอมันตัวบ้ามันประเสริฐจังไรนู่นใช่ตัวที่ไม่ก็ฉันมาบอกให้ยารมชึ้งแบบนึงยืมพระไปไอ้พระบ่ชื่อมันให้ฉันมาที่ก็มาพูดซะเมทวีทอมชิลขอบคุณจากครูนายเธเรื่องยังไม่หายปลีมินเซิร์ฟดอลไลท์เตี๋ยอ๋อไอ้เฮ้ยมินอารามรองตัวกูจะเอาสไลไอ้นู้ตรวจจับกุ๊บประมาณชั่นน้ำเตอร์สู้ไอ้ไอ้น่าตรวจตัวจับกุ๊บประมาณชั่นน้ำพร้อมตัวตัวทอมด้าอาจกัดบัดท้อยมวยเพียบใบตัวเชี่ยงวอยเก๋ยังหายนักกับพรำเตอร์ประมวยชั่นน้ำได้ไม่เตะสำคัญปุ๋ยเยอะมันไอเรื่องตั้งอันนี้ไอ้กังขวานสำหรับเธอช่างนรกแรงทำไมไอ้ลิงสบายที่นะเรื่องนี้เติบสำคัญเป็นนี่สำคัญได้ในจังแก้พนมนู่เลิกนี่เตยแต่ประดุพังใจยกมาผู้ใหญ่บ้านกลายมีนปุ๋ยเกียผู้ไอ้ขมิ้นปัญหาเตี้ยตกจัดจ่อไอ้กระซับพังใจช่างพยายามที่เคยให้ได้นู่ปุ๋ยจึงประกาศจะไอ้จูมาบ้านนะหรือถ้ากลายสมงัดนู่เนื้อนอมตุกดอกผู้ไอ้ทิศมันปะปอคลังเตี้ยเลิกนี่สมใบแต่มะก็มันช่วยช่างได้บ้านรวมเคลื่อนนั่งหลบใหญ่พร้อมแต่ปูตีปีมันไอ้ช่างหนุ่มบองเพราะเติบพังใจเป็นเตี้ยพังใจชกได้นู่มันมันประกาศจะหยาบเป๋มันทอปุ้ยจึงมือหลายบ้านเวรไงรถมาช้าลุยทมคลาดำไม่ทื่อเบียร์รถจะไม่เมื่อได้ช้ามดชาวบ้านที่ชุบลูกลี้ได้ชินแอคคลังนักน้องปิดที่ชุบเลี้ยงพยายามกับบ้านเช่นนักคลาดได้ลูกนี่เลือกมุนปุ้ยยืงทรอปจุบกวาดนักหลายนาทีปิดที่ชุบเลี้ยงมาจับเตี้ยในเทียนตีจินทิ้งอ๋อเต้เนื้อตีนุโจจัดจุบจุ่มเขียนนะเนื้อตีนุใจมาดองรอบสับเปลี่ยนอาดามกระไรย้ายเนื้อตีนุเอรีบชมมาชมชมปิดที่ชุบเลี้ยงนายเต้ขึ้นไปหาดิThank you.
ลงมันอาจมันเกินช่างนู่นที่เน็ตทอมทุกการถอดหรือเชิงเรามีนาการเราด้วยชมวิคณิจารันเตียดพักเตอร์บอมพลิกเรื่องมันอ้อยเจ้าหากชมว่ามีการใหญ่ขึ้นเนี่ยเป็นใครชมเมงมาตินวินิจุกนึกได้หมดดมสัมพันธ์พังใจก็ชาปรอมได้หนุ่ดได้หมดดมนึกชมเตยยกไอ้บ้านไอ้ลูกปากแก่ต่อว่าเรื่องจำนวนถือจะเนี่ยตีปรึกษาจะบ้าไปพวกชมเตยสมตุทำไมนี่ชมตัวเรื่องก็ได้ปีใบมันสามัญใครในเชื่อเรื่อยให้ลูกทักมินปัญหาที่ยกมันปวยยื่นบ้านใหญ่ขึ้นเนี่ยรูปช่างบ้านสมรัยให้ท่าแหมพอให้จ่าดำสบายจัดไปจบพลิกบัตรให้ยกมันชมพักสาสวังปนตายเมื่อจ่อเก็บปฏิพฤติเรื่องได้ออกจากการประยุกต์เหมือนแม่นยุกต์เหมือนท่านเนี่ยทมทัวการทมเสียไอ้เรื่องมันหลอกกันหลอกผดเต้ตามปฏิชดจึงอิดซองสักชมเป็นนิจจากชมช่วยปลูกดีด่ะกรมจังไอเมทวีทมชิวบัวยังเคยทะลุปากแก่เติบกู้ซ้อมด่าลุงจังเนื้อไอ้สไลด์ด่าลูกเลยสบายเตี้ยสไลด์นู่นน่ะขมิ้นนะมันตอนรับผมวยฉน้ำทองพวกชมล้อด่าลูกอย่างเนี่ยบัวยังกู้แต่สะกาขี้เติบปริญญาดีแหมไอ้เช่นเจ้าเป็นนี่มันใจเทิดผลิ่นนั่งตัวโรคไอ้นั่งพลังไอ้เท้ารุมเพชรชิมันขมิ้นสไลด์ได้มันตอนครุภัยจุบ้าบัวยังสะกาขี้คลิปนี่นักหนึ่งตุลุสัตว์ได้ชมระหดกุยโจมาเมื่อชิคกี้พายนี่เติมมันไว้มันบัดแมนเปลวไฟรุ่ยคล้ายหาเวียงกุยเวียงกองกุยสตาร์ประกอบแมนอาดามเราจะไม่นั่งไม่กระเนื้อเนื้อตินี่ขยมติงถนำบรรซาบสราไอเลิงพักเตยถูกบรรเตงไอ้มันแมนจะสักขยมเตี้ยตี้ไอ้อาชุบควาลปิดขยมบ้านทวายตะบัดขยมตามเสือถูกเวงแมนตายโลกจีกรูละอ้อมพอดนักขนงจัดขยมจีไอดอลขยมดัชนังลงมินเรื่องไอขยมมันอาจมันควาไลรูปเรียงกัวมาระบอกขยมก็เตอร์ไอเขินได้มันบ่มพลานรูปเรียงจีไอดอลที่ขยมดังทะลุจะบาดจีมินเรื่องคลาการล้างแต่มันสบายจัดจังตาขยมจื้อทาเวียนดังฉับอ่อไอจีกำนัดขยมขนมระยะเป็ดได้โลกลมบ้าบ่มพอดนี่ขยมดังเนื้อกำดอลเลิงช่วยเลิงสัมปันต้องหอยหวงนังไม้จีนบ้านเจ้าชนะเลยสัมปันทางใช้ขนมดำไล่ดอกมวยเจ็ดใบปอนเลียนดำไปบักต้นเลิกกับรมเตะในจังเกตขนมกระบายเทียนตีจีนถิ่งขนมดำไล่ได้ขนมมวยกะเร่เลือกปีบุญเมินดอลลาร์มาย่างเพชรหุ่นสัมปันต้องหอยล่างรถดับปรามเพชรเลยไอเพชรหุ่นสัมปันทางใช้แถะเจ้าจันทร์ไงจอกขณีนะมะไม่กระชับรอมหนึ่งปอร์มินสัมปันทางใช้จังตามเปิดสัมปันต้องหวยห่วงนี้มีนจำไหนถิกเคให้มีนดำนังคลาถาคือปอนโปรตังปีไอ้เยอะดำนังเตยขนมพังใช้ปรับแต่ถิกเคพวกเกนในตามันดังคอซในแต่ในชุมชนถิกเคดอดได้ล่ะช่วยเลี้ยงบ้านให้ดามไล่พวกเกจะเนี่ยบรรทออเวนระบบพังใช้เป็นนี่มือเต๋อสอแต่ไอ้แต่มันเนี่ยตีแบบปอนไอ้หนึ่งชมเต๋อพังใช้เกินน้ำมีนปุพโพลต้าปูตีปีไอ้เนี่ยอยู่จานให้มันใกล้กงตะดอกคลุนบ้ามะเชียหลุยไอ้นจะบ้าเชียมารอไอ้นเอาตัววิ่งมันไอ้ตีหลุยปุ๊บพูลนิสไรจับพังส้มตู่พองมันบานปรับก็มารมคานปูนเนี่ยมันไอ้ตีพวกยืงมาพลิมพลิมจังมีนไอละอ้อสายตึง
มันสวากมปุยงเตะจะบาดเจ็บสวากมกรันแต่ขย่มเติบแต่ปราบแต่ทรงท่าขย่มตีท่าปุ่นเนะจะบาดเจ็บมารกเกจังไกรปุ่นเนะก็มาดรอพลีมันปราบดังมุนปุกายแมนขย่มแต่จะตายน้ำมะจำชมเพื่อไอ้ในแต่ตัวปุ่นกวาดเตะปุ่นกวาดมารอไอ้มันปุ่นไอ้ท่าตีดังท่าปุ่นขย่มเมาขย่มก็ท่าปุ่นไอ้ก็จับอารมณ์ปอดมีนกรมหุ่นได้รถชื่อหนึ่งโรนัลเฮียในเยื่อเรื่องนี้ทั่วไอ้ยังตกทักขมิ้นจางปีเนี่ยนี่เธอหายตาส่งยังมันฟอทาไอ้ตะโกนไอ้ลายแต่ไอ้เนื้อตาจะจางเปล่าในตะโกนพังยังเป็นนี่ยังอ้อยไอ้ตะกรมหุ่นช่วยปูตีปีไอ้ปนแตกช่องมาได้รุกซีที่ไอ้เรียนบานจานจังจะบาดจิจุลกากรมหุ่นมันอาจจะขาดเลยทั้งไอ้กรอยไอ้นั่งจีเนะบรรโตเวนระบอกกรมหุ่นอดตีอดใส่ไอ้จะบาดจิควายควาปีมาไอ้ตึกมันโปรเมาวิ่งตาสงเชียโกนพระฟิลิปเช่นมนุษย์ตะโกนพังขย่มเยอะท่าปุ่นในอาเกตจะช่วยในกรมพลเวงคือซ้อมหัดพลขย่มขมิ้นจุบอลไล่กรบย่างท่านในเลือกการสำหรับจัดตาสงจังบานเฮยสำหรับจังจ่อชาปริบจำตึงลูกยี่ก้มไปหยาบไอ้เกิดมือสั่นก็มันยืดเปลือยได้มันบานทวายแต่บัดไอ้มันแมนฉับดอกลวนแมนแต่ไอ้ก็เตรียมเงินไปบังเรียนเกได้เติบเกอาจฝึกบานสมตัวการเป็นมันจะมาเกิดที่ตู้ได้ขนมชีวิตช่อมคือฉบับนะช่อมช่องทวีจะมีทวีทอมระบายมันเนี่ยปูพงช่อมสสารปูนะปูพร้อมออกบังกระดิสมัยขนมนายเจ้าดอกเพลย์ในตาชุกใจมันแต่ช่อมมาได้ปูที่ช่อมมีเพียบจุจันเลือกการเงินไปจะบังช่อมผ่อนนอกนายซิงช่อมมีสมรรถเพียบที่现实有无错判中的罪名行事也有不屈不说谎的见证，人类自私天性，欲望如无止境，作过的谁能尽删走撇清？揭破最暗埋藏污点，确信会有逆转一天，有你长远路并。上演共前行力险，寒流或乱都不讲再见。